목살조, 등살조, 그리고 이건 아까 밀치 2개 드렸고요. 이건 대방어 날개살이고요. 대방어 일부러 많이 안 드려서 요새 많이 드렸을 것 같아요. 네. 그리고 참당 5도로 배꼽살 이렇게 아까미 드렸어요. 그리고 성게알은 캐나다산이고요. 이건 닭화사비, 이거 찐전복, 그리고 암말비가 너무 이거 적게 나와서 그냥 원래 하나씩 더 드렸어요. 두 개를 생각하시면 되세요. 맛있게 드십시오.